హాయ్ అండి, వెల్కమ్ టు దేవిరామ్. సమ్మర్ వచ్చేసిందండి. పక్షులైతే వాటర్ కోసం విలువిలలాడిపోతున్నాయండి. మనం మన తోటలో వాటరింగ్ చేస్తాం కదా, మార్నింగ్ ఈవినింగ్. సరే, అవి వస్తాయి, తాగుతాయి, ఎగిరిపోతాయి. కానండి, ఇంకా మిగతా డే టైంలో ఎప్పుడైనా అవి వాటర్ కోసం తోటలోకి వచ్చాయంటే పాపం వాటికి వాటర్ దొరకట్లేదు. మనం చేసినటువంటి వాటరింగ్ అంతా కూడా నీళ్ళలో ఇంకిపోతుంది, కొంతేమో ఎవాపరేట్ అయిపోతుంది. సో పాపం అవి వాటర్ కోసం తటపటాయిస్తూ ఉంటాయన్నమాట. సో నేను ఇవాళ ఏం చేశానంటే, ఇంట్లో కొన్ని కొబ్బరి చిప్పలు ఉండిపోయాయండి. ఆ కొబ్బరి చిప్పలు తీసుకొచ్చి ప్రతి మొక్క మొదట్లో పెట్టాను. ఎన్ని ఉంటే అన్ని పెట్టేసి దాని నిండా వాటర్ ఫిల్ చేస్తున్నానండి. సో ఇప్పుడు పక్షులు ఏ టైంలో అయినా రావచ్చు, చక్కగా మన తోటలోకి వాటర్ తాగి వెళ్ళిపోవచ్చు. ఎంత సంతృప్తిగా ఉంటుంది కదండి ఇది. అలా మనం పెట్టిన చిప్పలోంచి పక్షులు వచ్చి వాటర్ తాగుతూ ఉంటుంటే ఆ సీన్ అద్భుతంగా ఉంటుంది కదండి. చాలా సంతృప్తినిస్తుంది, చాలా సంతోషంగా కూడా ఉంటుంది కదండి. మీకు నచ్చితే మరొక లైక్ చేయండి.